হযরতে সওবান রাদিয়াল্লাহু তাআলা আনহু আঁর নবীর নুরানি প্রেমর সমত মনত্তুন যেত্তে তজকরা ফাইয়্যে, হো হো গরি কাঁদের, ইয়া রাসূলুল্লাহ, আঁত্তে কাঁদিবার হারন, আঁর দাড়ি ফাকনা কা দেইলাম, হালিয়ে যুদি আঁই মারা যাই, আঁর নবী যুদি হায়াতুর রসুল বাঁচি থাই, ইয়াতোবা আঁই গোলাম, নবী অইলদে মুনিব, নবী থাইবো দে নবীর কাতারত, গোলাম থাইবো দে গোলামর কাতারত। ও রসুল, আঁর দাড়ি যেত্তে ফাকনা, আঁরে মউতে ডাক মারের। এহন আঁত্তে স্বস্তি বোধ ন অর। আঁই দুনিয়াত্তুন যনর ফরে বাজারত গেলি নবীর হতা মনত ফইল্লে আই গেলাম। হুজরায়ে পাকত আই নবী চাইলাম, মসজিদে নববীত আই নবী চাইলাম, নবী চাইবাল্লাই মনত ফইল্লে নবীর চেহারা দেক্কি, কিন্তু মারা গেলি, ও রসুল, আঁই হডে থাইক্কুম, অনে নবী হডে থাইবান? ইয়া রাসূলুল্লাহ, আঁই সওবান যুদি দুনিয়াত্তুন মারা যাই, দুনিয়া ছেড়ে নবী সন ছাড়া থাইত ন ফারির। ও রসুল, আঁই কবরত কেনে থাইক্কুম? আঁর অন্তরর মধ্যে শান্তি নাই, এতল্লাই আঁই কাঁদির। বড় গরি হন না সুবহান। আতিক্কে আঁর নবীয়ে নুরানি চেহারা মলিন গরি ফেলাইয়্যে, ইয়ান তো গোফন ব্যাপার। আঁর নবীর হুকুম তো আঁর খোদার হুকুম তো লাইবো। আন-নাবিয়্যু আওলা, না, না, এই পৃথিবীর জগৎবাসী অল, প্রিয় রসুলর নুরানি কথাবার্তা বেয়াক্কিন আঁর খোদার কওল, জোরে জোরে হন না সুবহান। এতল্লাই আঁর নবীয়ে চিন্তামগ্ন অইয়্যে, উম্মতরে হইল্লে জোয়াব দিয়ুম, অন্তর তো ফাটি যার, আঁর নবীরে প্রশ্ন গরি ফেলাইয়্যে। আল্লাহ হদ্দে, জিবরিল, দৌড় দি যাও, আঁর মুস্তাফার চেহারা কা মলিন অইয়্যে ফানলা? সওবানে প্রশ্ন গইজ্জে দে বড় জটিল প্রশ্ন। এন্তেকালর ফরে দুনিয়াত আনা নবীর ফর, দুনিয়াত্তুন যনর ফরে মুস্তাফার ফাগলামি কেন অইবো? নবী কেনে দেইক্কুম হই যেত্তে ভয় লইয়্যে। আঁই খোদায় হই বুলি হও, আঁর সওবানরে উত্তর দিবাল্লাই, ইয়া রাসূলুল্লাহ, দুঁরি, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, ওয়া মান ইউতিইল্লাহা ওয়ার রাসূলা ফাউলাইকা মাআল্লাযীনা আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিনা ওয়াস সিদ্দীকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন ওয়া হাসুনা উলাইকা রফিকা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। অবুক, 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 অবুক। হযরতে সওবান রাদিয়াল্লাহু তাআলা নবীর প্রেমত ফরি নবী ছাড়া থাইত ন ফাইজ্জুম। আল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, অনে নবী কেনে নিজাম মারি বই থাইবেন? আঁর নবীর হতা তো ইন আঁই খোদার হতা। বড় গরি না সুবহানাল্লাহ। আরো বড় গরি হন না। এতল্লাই নবীর হতা যেত্তে খোদার হতা। ইয়া বারি ইলাহ, আঁই সওবানরে কি জোয়াব দিয়ুম? আঁর খোদায় হদ্দে, ও জিবরিল, আঁর নবীয়ে জানে, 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 কিন্তু কিছু কিছু হতা মুনিবর হুকুম ছাড়া ন হয়। আলিমুল গায়বি ফালা ইউজহিরু আলা গায়বিহি আহাদা ইল্লা মানিরতাদা মির রাসূল। বড় গরি হন না সুবহান। কেউ যুদি মুখর গালর ফাড়া দি বাইর গরে, আঁর নবীয়ে গায়েব ন জানে, লগে লগে ইমান ক্যান্সেল। ইতে উগ্গা কোরআনর আয়াত ন মানে, ঠিক না বেঠিক? আল্লাহ হদ্দে খবরদার, আঁর নবীয়ে গায়েব জানে দে ন, আঁর নবীর মামলাত আঁই খোদায় এলান দির, বড় গরি হন না সুবহান। ওয়া মা হুয়া আলাল গায়বি বিদানিন। আর এক্কানা বড় গরি না সুবহানাল্লাহ। আর হযরতে প্রেমের কলম মারি দি, اور کوئی غیب تو کیا تم سے نہاں ہو بھلا، اور کوئی غیب تو کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ বড় গরি হন না সুবহানাল্লাহ। ও হলদিয়াবাসী অল, আঁর দাদারও দাদার পীরে মুকাম্মলর গোলাম অল, শাহেনশাহ সিরিকোটর গোলাম অল, ইমান তাজা গরি লন, গোটা বিশ্বরে হাঁফাই দের। আল্লাহ, 1,24,000, 2,60,000, 3,36,000, বেশি আর হম। হনো নবী রসুলরে আরশর মেহমান ন বানাও। আঁর নবীরে কিল্লাই বানাইয়্যো দে? হদে খবরদার, তোরার গালর ফাড়া বেড়া বেড়াই, জুতা ফিরা গরিবার লাই, ঝাড়া ফুরানোর বাড়ি দিবার লাই, যারা আঁর মুস্তফারে সাধারণ বুলি হর, গায়েব ন জানে বুলি হর, মরা বুলি হর, পাওয়ারলেস বুলি হর, গুনাগার বুলি হর, বাপ চাচা চৌদ্দ খানদানর মতন হর, আঁর নবীরে পাওয়ারলেস বুলি ডিক্লারেশন দর, গুনাগার বুলি হর, আঁই মওলা আঁর মুস্তফারে আরশে মুআল্লাত আনি প্রথম জোয়াব দিলাম দে, 18,000 মখলুকাত এক ফাল্লাত, আঁর নবী এক ফাল্লাত, দুনিয়ার নবী অক্কল বেক্কুন এক ফাল্লাত, আঁর নবী এক ফাল্লাত। মানুষ তো দূরুর হতা, এই সেই হবি দূরুর হতা, হনো নবীর মতন আঁর নবীরে হই ন ফারে। হযরতে সুবান নামের একজন সাহাবী রসুলে পাকের ভালোবাসা প্রীতির মধ্যে মাতোয়ারা। হযরতে সুবান মুস্তফার প্রেমের মধ্যে বিভোর হয়ে যখনই ইসলাম ধর্ম গ্রহণ করার পর অন্তরের মধ্যে জায়গা করে নিলেন। রসুলে পাকের নুরানি চেহারা হযরতে সৌবানের অন্তরের মধ্যে ফুটে উঠল। যেই নুরানি চেহারা বাজারে গেলে, মসজিদে গেলে, কোনো মার্কেটে গেলে, কোনোখানে বন্ধুর বাড়িতে বেড়াইতে গেলে এত প্রেম উলঝন হলো, চেহারার মধ্যে ভেসে উঠতেই নবী দেখা ছাড়া হযরতে সৌবানের অন্তর শান্তি নাই। বাজারে গেলেন, করতে করতে বলল, বাজার রেখে দিলেন, দৌড় দিয়ে আমার নবী কই? সুবহানাল্লাহ। নামাজ পড়তে গেলেন, হঠাৎ করে মনে পড়ল আমার নবী কই? দৌড় দিয়ে নামাজ ছেড়ে মুস্তফার দরবারে। রাত গভীরতায় হঠাৎ করে তান পেয়ে উঠলেন, জাগ্রত হলেন। নুরানি রসুলের নুরি চেহারা চোখের মধ্যে ভেসে উঠল, দৌড় দিয়ে বেরিয়ে গেলেন। আমার নবীর নুরানি হুজরার চারিপাশে ঘুরঘুর করতে লাগলেন। আমার নবী এলমে গায়েব জানে কি জানে না? আরো জোরে। আমাদের নবী মরা না জিন্দা? আমাদের নবী পাওয়ারফুল না পাওয়ারলেস? আমার নবী মাটি না নূর? আমার নবী মাসুম না গুনেহগার? আমার নবী মরা না জিন্দা? আমার নবী এলমে গায়েব জানে কি জানে না? আমার নবী কি সাধারণ মানুষ? আরো জোরে, নবী কি সাধারণ মানুষ? আল্লাহ আমাদেরকে ঈমান পোক্তা করার তৌফিক দান করুন। বন্ধুরা, বাবারা, ভাইরা আমার, হযরতে সৌবান সাহাবী রসুল ইসলাম ধর্ম গ্রহণ করে মুস্তফার প্রেমের মধ্যে এত বড় সিক্ত হয়ে গেল, যে সময় মনে পড়ে ওই সময় নবী চাই। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। বন্ধুরা, বাবারা, ভাইরা আমার, একটি একটি হাদিসের কথা বললে রাত যাবে, দিন আসবে, দিন যাবে, রাত আসবে। একদিন গভীর রাত, দরজা খুলে নিজের ঘরের কথা খেয়াল নাই, নবী, নবী, নবী করে যখনই মসজিদে নবীর চারিপাশে হু হু করে কান্না দিয়ে ঘুরতে লাগলেন। আমার নবী রেস্টের মধ্যে, আরামগাহের মধ্যে নিজের বিবিদেরকে সান্ত্বনা দিলেন, ভাইরে, আমার আশেক এসে গেল, যেই জন নবী না দেখলে জান কোরবান করে দেবে। তোমরা অপেক্ষা করো, আমি একটু বাইরে দেখে আসি কে আসলো। দেখা গেল হযরতে সৌবান নুরানি দরওয়াজার সামনে হাত জোড় করে চোখের পানি ফেলতে লাগলেন। সৌবান, তুমি কাঁদতে লাগলে? ইয়া রাসূলুল্লাহ, ঘুমের মধ্যে হঠাৎ করে মনে পড়লো আমার মুস্তফার চেহারা, এই জন্য থাকতে পারি না গো রসুল, আপনার নুরি চেহারা দেখতে চলে আসলাম। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এইভাবে দিন যেতে লাগলো, রাত যেতে লাগলো, মাস যেতে লাগলো, বছর যেতে লাগলো। হযরত সৌবান মসজিদে নবী পাকের মধ্যে উজু করে যখনই ঢুকতে লাগলেন, এইভাবে পানি সাফ করতে লাগলেন। সুবহানাল্লাহ। আমাদের দাড়িগুলো আমরা দেখতে পাচ্ছি না? এইভাবে সাফাই করতে সময় হাত দিয়ে দেখতেই, কিরে, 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 আমার দাড়ি তো সাদা হয়ে যাচ্ছে। দাড়ি কি হয়ে যাচ্ছে? আরো জোরে। বাবা, একটু সামনে চলে আসেন, অনেক জায়গা পিছে, এখন কিছু বসাইয়েন না, আগে ভিতরে পুরান। মেহেরবানি করে সামনে জায়গা রাখবেন না। যারা আসতে পারবে না তাদের ফোড়া কপাল, যারা আসতে পারবে তাদের বড় কপাল। আরো জোরে। যারা আজকে মাহফিল সাজাই যান তকদির ফলে গেল, মা বাবার জন্ম দেওয়াটা সার্থক হলো, সন্তানের হাত ধরে জান্নাত পেয়ে গেলেন। একটু জোরে বলুন না সুবহানাল্লাহ। গতকালকে দ্বিতীয় নাম্বার মাহফিলে আমার টপিক ছিল যে মিলাদুন্নবী হুজুর আমরা বুঝে আসে না, সুন্নিরা এত পাগল কেন? গয়াল, মহিষ, দুম্বা। আরে বাবা রে বাবা, তুমিও সুন্নি হয়ে যাও না, তুমিও বাছা বাছা খেতে পারবা। একটু জোরে বলুন না সুবহানাল্লাহ। সুন্নি না হলে মিলাদুন্নবীর মজা বুঝবে? আরো জোরে। عید میلاد النبی ہے، دل بڑا مسرور ہے۔ সুবহানাল্লাহ। عید میلاد النبی ہے، دل بڑا مسرور ہے۔ عید دیوانوں کی طوبیٰ، ربیع النور ہے۔ عید میلاد النبی ہے، دل بڑا مسرور ہے۔ صلاۃ یا جشن میلاد النبی ہے، کیوں نہ جھومیں آج ہم۔ جشن میلاد النبی ہے، کیوں نہ جھومیں آج ہم۔ দেখুন না অবস্থা আর ভাই। এহন আঁই যদি নাত ফড়িত ন ফারি, অনরারে সন্তুষ্ট হত্তুন গইজ্জুম, ইতারা আঁরে হত্তুন দিবো। جشن میلاد النبی ہے، کیوں نہ جھومیں آج ہم۔ آج وہ آیا جہاں میں، آج وہ آیا جہاں میں، جو سراپا نور ہے۔ عید میلاد النبی ہے، دل بڑا مسرور ہے۔ صلاۃ یا আজকে সুলতান নিয়ামত তালুকদার বাড়ি সমাজ কল্যাণ পরিষদ ঈদে মিলাদুন্নবী কনফারেন্স করে সুন্নিদের সাজসজ্জা দিয়ে একটা অন্তরের মধ্যে পালপিটেশন লাগাই দিলেন। اس طرف جو نور ہے تو اس طرف بھی نور ہے۔ ঠিক না? اس طرف جو نور ہے تو اس طرف بھی نور ہے۔ ذرہ ذرہ سب جہاں کا، ذرہ ذرہ سب جہاں کا نور سے معمور ہے۔ عید میلاد النبی ہے، دل بڑا مسرور ہے۔ صلاۃ یا آمنہ تجھ کو مبارک شاہ کی میلاد ہو۔ آمنہ تجھ کو مبارک شاہ کی میلاد ہو۔ تیرا آنگن نور بن کے، تیرا آنگن نور بن کے، گھر کا گھر سب نور ہے۔ عید میلاد النبی ہے، دل بڑا مسرور ہے۔ صلاۃ یا আসুন জগতের বন্ধুরা, মিলাদুন্নবী নিয়ে সাহাবীদের প্রেম আছে না নাই? এই জন্য একটু করে শানে নুজুলটা ধরতে গেলাম। হযরতে সাওবান রাদিয়াল্লাহু তাআলা আনহু, আমার প্রিয় রসুলের উন্মুক্ত প্রেমিক, হু হু করে কান্না দিতে লাগলেন। আমার নবী বললেন, "সওবান, মুস্তাফার চেহারার মধ্যে কি নিয়ামত? একবার ভালো করে দেখে নাও। অন্তর খুলে দেখলেন, চোখের পানি বন্ধ করলেন। প্রসঙ্গ বাইরে গেলে পারবো না, বেমার সাগরে নিক্ষিপ্ত হব। হযরত সওবান রাদিয়াল্লাহু তাআলা দাড়ি সাফাই করতেছিলেন, হঠাৎ করে কয়েকটা দাড়ি পাকনা দেখে ফেললেন। দাড়ি পাকা মানে এই যুগ নয়, ওই যুগের কথা আর কি। এই যুগ তো ছোট বাচ্চার কাছে দাড়ি পেকে যায়, বয়স নির্ণয় করা যায় না। হযরতে সওবান ওই যুগের পরিধি অনুপাতে কয়েকটা দাড়ি সাদা দেখে, আল্লাহ, এ কি দেখলাম? আমার দাড়ি তো পেকে যাচ্ছে, নিশ্চিত আমাকে কবরে ডাক দিচ্ছে, ঠিক না? কবরত যাইবারও কিছু নমুনা আছে না নাই? ও মা, অনরা রোজা এনে ফুয়াতে সাইড গাইয়ে কিন্তু হষ্ট না হলো, মানা গইল্লে হইতেন না। বন্ধুরা আমার, রোজা এনে ফুয়াতে অদে অদে মার ভাষা দিয়েরে দাড়ি যেত্তে ফাকনা দিয়ে ফেলাই, আতিক্কে মনে মনে, আল্লাহ, যুদি আঁই আজিয়া মারা যাই, ঘুম বন্ধ অই গিয়ে, এবাদত রিয়াজত হু হু গরি হাঁদের, মউতে ডাক মারের, লব্বাইক হন ফরিবো, হনো হাজর মইধ্যে মন ন বইর। হঠাৎ করে মসজিদে নবী পাকের এক কর্নারে বসে দাড়ি ধরে ধরে হু হু করে কান্না দিতে লাগলেন। উচ্চ আওয়াজ দিয়ে বলেন না সুবহান। কান্নার আওয়াজ আস্তে আস্তে নবী পর্যন্ত পৌঁছে গেল। আমার প্রিয় রসুল এলান দিলেন, সওবান, তোমার চোখে পানি কেন? হাজার হাজার সাহাবী, নবী একজন সাহাবীর দিকে নজর দিয়ে দিলেন, অন্য অন্য সাহাবীরা তাজ্জুব হয়ে তাকিয়ে রইলেন। এখান থেকে প্রমাণ হলো, আমার নবীর অন্তর প্রত্যেক উম্মতের দিকে আছে না নাই? অন্য কারো চোখে কান্না নাই, সওবানের চোখে কান্না। হাজার হাজার সাহাবী, আনসার, মুহাজির, বন্ধুরা, অন্য কারো দিকে নবীর নজর নাই। যেই উম্মতের চোখে পানি, সেই উম্মতের দিকে নবীর নজর পড়ে গেল। প্রমাণিত হয়ে গেল, প্রতিজন উম্মতের খবর আমার নবী নখদর্পণে রাখে। ঠিক কিনা বন্ধুরা? কোরআনের দলিল আছে না নাই? পৃথিবীর জগৎবাসীরা হুঁশিয়ার, সাবধান। হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রহিম। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এই জগৎবাসীরা, আমার বান্দা বান্দিরা, এমন নবী তোদেরকে দিতে লাগলাম, যেই মুস্তফা নিজের সব কষ্ট মেনে নিতে পারে, উহুদের ময়দানে দন্দান শহীদ করতে পারে, তাইফের ময়দানে প্রস্তরখণ্ডকে লালে লাল জমিনকে বানাই দিতে পারে, নিজের আপনজন স্বজনদেরকে কোরবানি দিতে পারে, নিজের জন্মস্থান ত্যাগ করতে পারে, আরামের বিছনা হারাম করতে পারে, বল্লম নেজা তীরের আঘাত নিতে পারে, উপবাস যাপন করতে পারে। ও আল্লাহ, এমন কোন নবী দিলে জানাও না। বলে যে, যেই নবী সব কষ্টের বাহন নিজের শরীরের উপর নিতে পারে, কিন্তু উম্মতের চুল পরিমাণ কষ্ট আমার নবী মানতে পারে না। পারে? একটু কথা বলেন না। 63 বছর বয়স, একটিবার জিজ্ঞাসা করতে যাই, ইয়া রাসূলুল্লাহ, চোখের পানি দিয়ে সাগর বানাইলেন, আপনার চোখে পানি কেন? আমরা কান্দি সন্তানের জন্য, আমরা কান্দি বিবির জন্য, আমরা কান্দি মার বাবার জন্য, আমরা কান্দি বন্ধু বান্ধবের জন্য। ইয়া রাসূলুল্লাহ, সদা সর্বদা আপনার চোখে পানি কেন? আমার প্রিয় রাসূলের নকল দিতে গিয়ে আলা হযরত পরে আসলাম, আগে এসে গেলাম। দুনিয়ার জগৎবাসীরা, আমার প্রিয় রাসূলের চোখের পানি না সন্তানের জন্য, না বিবির জন্য, না মওলা আলীর জন্য, না হাসনাইনে কারিমানের জন্য, না ফাতেমার জন্য। দুনিয়ার জগৎবাসীরা, আমার নবী 63 বছর কাঁদলেন নয়, এখনো কান্নার মধ্যে আছে না নাই? এখনো আছে না নাই? আল্লাহ গো, جہنم اب بھی نہ سرد ہوگا۔ আল্লাহ গো, جہنم اب بھی نہ سرد ہوگا، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ صلوات۔ اے کون کی جہنم নিভে গেল না আল্লাহ, এ কোন কি জাহান্নাম নিভে গেল না আল্লাহ। কেঁদে কেঁদে নবী তো সাগর বানায়ে দিলেন। সালাতুন ইয়া। আলা হযরতের কবিতা দিয়ে নবীর প্রেম, সুবহানাল্লাহ বলেন না। কোনজন আলা হযরত? মুজাদ্দিদ মিল্লাত, চতুর্দশ শতাব্দীর মুজাদ্দিদ, যে আলা হযরত বিশ্বকে তাক লাগাইয়ে দিয়ে গোটা জগৎকে জানান দিয়ে দিলেন আমার নবী কে। উচ্চ আওয়াজ দিয়ে বলুন না, সুবহান। আল্লাহ বলতে লাগলেন, খবরদার, আমার নবীর পরিচয় কেউ তোমরা দিতে পারবে না, সামান্য পরিচয় দিলাম। এ আমার জিব্রাইল, বাহাদুরি করতে লাগলে, আমার নবীর সুরত সিরত দেখে, আমার নবীর পজিশন একটু মাত্র দেখাচ্ছি। আল্লাহ পরিপূর্ণ কখন দেখাবে? বলে যে সূরা বনি ইসরাইল খুলো, عسى أن يبعثك ربك مقاما محمودا। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। আল্লাহর কোরআন বলে দে, খবরদার পৃথিবীর বাসীরা, হুঁশিয়ার তোরা, সাবধান, আমার মুস্তফাকে তোরা বাবা আব্দুল্লাহর পিঠ থেকে, মা আমেনার পেট থেকে মনে করতে লাগলে নবী তোর বাপ দাদার 14 খানদানের মতন। খবরদার, খবরদার, একটি বারের জন্য জিজ্ঞাসার জবাব চাই। 1,24,000, 2,60,000, 3,36,000 আল্লাহ নবী রসুল বানাইলেন। মওলা কোন নবী রসুলকে আরশে মুআল্লায় ডেকে মেহমান বানাও নাই। আমার প্রিয় রসুলকে আরশের মেহমান কেন বানাইলে? একজন উত্তর দেন তো দেখি, একজন। আমরা সুন্নি না? খাইয়ুম গোস্ত মাইজ্জুম ফাল। ঠিক না? ওয়াজ তো প্রত্যেক দিন লাগবে। ইন I ওয়াজ বহুত পুরানা, ইউটিউব ন চাইতে না লাগবে। হন না কেন? আল্লাহ তুই হনো নবী রসুলরে আরশে মুআল্লার মেহমান ন বানো। চাই তফসির হনো হুজুর অলে হন। ও মা হুজুর ন বাজি, আজ হুজুর ন পারি। এনে 22 বছর ফন্না ফইজ্জি, 16 বছরে master degree pass গইজ্জি। ডিভিশন লই এবারে জামিয়াত্তুন, আমিন হন না। কিন্তু বহুত চেষ্টা গরি সাথে মুলুই লেগি তে আজিও আঁর জীবনত আঁই মনে নাই লেগি ন পারি। ডর লাগে। এত বড় আল্লাহর কোরআন, আর নবীর হাদিস। হন বুঝা বুঝছি দি, হন মুলুইগিরি গরি দি। আল্লাহু আকবার। শুধুমাত্র রূপ লই দি, উদ্দি হত্যা ফজ্জি দি। আঁর নবীর সুন্নতে মুস্তফার এই কভারর মধ্যে এতিক্কিন চান্দা ফেলে দি। ঠিক না বেঠিক? جتنا دیا سرکار نے مجھ کو، اتنی مجھے اوقات نہیں۔ বড় গরি হন না, সুবহান। আর এক্কানা বড় গরি হন না। ইতারা বাতিল ফিরকা অক্কলে আল্লাহত্তুন লই দে, আঁই আঁর মুস্তফাত্তুন লই। এতল্লা আলা হজরতর প্রেম, আলা হজরতর মুস্তফার ডঙ্কা ইয়ান হইল্যা গরি দিছে, হন না কেন, সুবহানাল্লাহ। میرے کریم سے گر قطرہ کسی نے مانگا میرے کریم سے گر قطرہ کسی نے مانگا، دریا بہا دیا ہے، دریا بہا دیا ہے، در بے بہا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے۔ মসজিদে নববী পাকের মধ্যে নামাজের জন্য ঢুকলেন। আমার প্রিয় রসুল সমস্ত উম্মতের অন্তরের ভিতরে ঢুকে গেলেন, সুবহানাল্লাহ। হঠাৎ করে ডাক দিলেন, সুবহান! লাব্বাইক ইয়া রাসূলুল্লাহ। একদিকে নবীর প্রেমের অন্তরের মধ্যে যাতনা, আরেকদিকে নবীর ডাক পড়ে গেল, অন্তরের মধ্যে ব্যথা আরো বাড়ল না, কান্না রাখতে পারলেন না। ইয়া রাসূলুল্লাহ। কিরে সুবহান, কাঁদতে লাগলে কেন বলো? ইয়া রাসূলুল্লাহ, এতদিন তো বজাহের মুস্তফার নুরানি সুরত দেখে, সিরত দেখে পাগল ছিলাম। সুবহানাল্লাহ। प्यारी सूरत, हँसता चेहरा, मुँह से झरते फूल, प्यारी सूरत, हँसता चेहरा, मुँह से झरते फूल, नूर का पुतला, चाँद सा टुकड़ा, नूर का पुतला, चाँद सा टुकड़ा, होगा प्यारा रसूल नबी जी। আল্লাহ, আল্লাহ। সাথে दर्दमंदों के सुनने वाला, बेकस का गमख्वार, दर्दमंदों के सुनने वाला, बेकस का गमख्वार। अरे दुखिया दिलों के है वो सहारे, दुखिया दिलों के है वो सहारे, हामी-ए-रोज़े शुमार नबीजी। আল্লাহ, আল্লাহ। একটু করে আর গল্প দিবেন না। অন্তরের মধ্যে ব্যথা উম্মতের আছে না নাই? ব্যথা পড়ে গেল নবীর কাছে, ঠিক কিনা? সৌবান, কোন ব্যথায় ব্যথিত হলেন? চোখে পানি কেন? ইয়া রাসূলুল্লাহ, নুরানি চেহারার জন্য পাগল। দাড়ি পাকনা দেখে ফেললাম, অনেক কথা কেটে রাখলাম। আমার নবীও প্রেমের জোশের মধ্যে পড়ে গেলেন। সৌবানের কান্না দেখে নবীও কান্না দিয়ে দিলেন। সৌবান, তোমার প্রেমের মধ্যে আমি রসুলও তো সিক্ত হয়ে গেলাম। জোরে বলুন না সুবহান। এত ভালোবাসা কি তুমি আমাকে বাসো? যেমনি ভাবে বুদ্ধ আরাবি জনৈক সাহাবী মুস্তফার দরবারে ইসলাম ধর্ম কবুল করে, ইয়া রাসূলুল্লাহ, متى الساعة। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। إن رجلا سأل النبي صلى الله عليه وسلم متى الساعة। উচ্চ আওয়াজ দিয়ে বলুন না সুবহান। এ আমার প্রিয় রাসূল, কখন কিয়ামত বরপা হবে? একবার বলল, আমার নবী তাড়াতাড়ি উজু করে ফেললেন, এবার জামাতে যাবেন। সাহাবীর সাথে কথা বললেন না। অন্য আরেক হাদিস দ্বারা প্রমাণ করে নবী এক পাশ ঘুরে গেলেন, আবার সামনে গেলেন, ইয়া রাসূলুল্লাহ, متى الساعة। নবী আরেক পাশ ঘুরে গেলেন, আবার সামনে গেলেন, متى الساعة। তৃতীয়বার যখন হয়ে গেল, নবী রাগান্বিত সুর দেখাইলেন, উম্মতকে ধমক দিয়ে পরীক্ষা করলেন। এই সাহাবী, ইসলাম কবুল করলে, কলমা, নামাজ, রোজা, হজ, যাকাত, বুনিয়াল ইসলামু আলা খামসিন। ইসলামের বেনা কয়টি? আরো জোরে। ইসলামের বেনা কয়টি? একটা প্রশ্ন করেছিলাম, উত্তর কেউ দেন নাই, আমি আবার আসবো ঘুরে। সুবহানাল্লাহ বলেন না। কি প্রশ্ন করেছিলাম মনে আছে? কথা বলতে হবে। ওমা, আইস্তে লাইগ্গুন দে। আঁই আরেকবার আইলেও ফুছার লইয়ুম। যদি হনো বাতিল ফিরকার মধ্যে থাকে, মা জন্ম দি থাকে, বাফে জন্ম দি থাকে, চ্যালেঞ্জ। যতক্ষণ আঁই আছি, আর নইলে আঁর ওজেন্নে ফোয়া, আঁরও বাড়িত যাইবেন, আর নইলে অনে যেই থনি দেশ সময়। আঁরও বদ্দা অলে, হাক্কু অলে, নবী বদ্দা, নবী হাক্কু, নবী মরা, নবী গায়েব ন জানে, নবী গুনাগার, নবী মেইট্টে, নবীত্তে পাওয়ার নাই। গালর ফাড়া দিয়েরে যেইল্লে এইল্লে হদ্দে, আল্লায় জোতা দি বাইজ্জে, জানার দফুরন দি ঠিক গরি দি দে। ঠিক না বেঠিক? আরেক্কানা বড় গরি হন না। এই মিলাদুন্নবী সার্থক অদ্দে আঁরা সুন্নি অলর লাই। বাতিল অলে ফারিবো না? কাচ্চি বিরিয়ানি বেগ্গুনে হাইত ফারে না? কাচ্চি বিরিয়ানি হাইবার লাই গালও লাগে, ফেটও লাগে। ঠিক না বেঠিক? কাচ্চি বিরিয়ানি হাইবার লাই কি লাগে? মনে গইত্তে লাইগ্গুন দে, হলদিয়া জমিনর মধ্যে কুটি টিয়ার মালিক, বিল্ডিংর মালিক, ফেরাডো গাড়ির মালিক, ফাইজেরো গাড়ির মালিক, জমিদারির মালিক, আল্লাহ হদ্দে টোঁ টোঁ, কুটি টিয়ার মালিক অইলে আঁই বেক্কুনত্তুন মিলাদুন্নবী ন লই। আল্লাহ, তুই মিলাদুন্নবী হাত্তুন লদে, যারে জান্নাত দিয়ুম ইতাত্তুন লদি। এক্কানা বড় গরি সুবহানাল্লাহ ন হইবেন? এতল্লাই যদি আরোগ্য প্রশ্ন সামনে গরি রাখি, চাই পৃথিবীর জগতর ভিতরে হন চাই ওবা, আরা দুনিয়াত আল্লায় যত দামি সম্পদ বানাইয়্যে, ওয়াজ তো বউত হুনি ফেলাইয়্যন। যদি আহসান রেজারে মহব্বত গরন, নিশ্চয় গত বছর ধরি এই ইয়েন, এই অনর টপিক ইবা আঁই বাইর গরি দিলাম ছাত্র অলর লাই, আমিন হন না। চা হন চা গোটা দুনিয়াত স্বর্ণ, চাঁদি, রূপা, হীরা, মণি, মুক্তা, মা, বাপ, জান, প্রেসিডেন্ট, মন্ত্রী, এমপি আছে না নাই? চাই সেরা দামি সম্পদ আল্লাহ কি বানাইয়্যে হন চাই? ইয়া দুয়া গরি ফেলা। ইয়া গুরুত্ব দি ফেলাই দেন, আর ন গইত্তাম আঁই। হন? ওমা? তইলে মিলাদুন হাত্তুন হন চাই? হ্যাঁ। মুরে হনত্তুন হন আছে এক্কানা গরি। ওমা? বউত হষ্ট গরি বার গইজ্জে দে বা। আল্লাহু আকবার। আল্লাহত্তুন ফুছার লইদ্দে, মওলা, গোটা পৃথিবীর জগতত স্বর্ণ, চাঁদি, রূপা, হীরা, মণি, মুক্তা, জান, মা, বাপ, আরশ কুরসি, যত নিয়ামত তুই বানাইয়্যুস, সেরা নিয়ামত হন্নান? বেগ্গুনে মুখেদি হদ্দে নবী। ন, আল্লায় হদ্দে নবীর দাম হদ্দুর, আঁই গোফন রাখি, আল্লাহ যেন পরিচয় ন দে, আঁর মুস্তফারও আঁই গোফন রাখি দি। আলা হযরতর করম, আঁরে বিষয় দিয়েছে হোম পড়তে। بس اتنا سبب ہے انعقادِ بزمِ محشر کا۔ সুবহানাল্লাহ। بس اتنا سبب ہے انعقادِ بزمِ محشر کا کہ تیری شانِ محبوبی خدائی، کہ تیری شانِ محبوبی دکھائی جانے والی ہے۔ আজিয়া আঁর ভাই যদি আরেক্কান আরেক সাফর নেঙ্গিত নাতর কলি অইতেন, তো ফইত্তাম চেষ্টা গরি। ইয়াত্তুন বড় আওয়াজ দিলে আঁর গলা থাইবো না। আল্লাহ আঁরারে কবুল গরক। আল্লায় ফুছার লইদ্দে, ও খোদা, এডে হন মইল্লে জান্নাতত যাইবো, হন জাহান্নামত যাইবো, তুই খোদায় ন জানস? ন মাতে। ন জানে? যদি হয় ন জানে, ইমান থাইবো না? আল্লায় বাতিল অলে হয় না ন হয়? আল্লাহর ব্যাপারে বেগ্গিন ঠিক। আল্লাহ, তুই যদি জানি থাকস তো হয়, তইলে অমনি 12 সূর্য কিল্লাই নেজাওয়ান উদি উদয় গরাই দদ্দে? তুই যদি জানি থাকস তো হয়, ফল্লাক্কান কিল্লাই দিয়স দে, ওজন গরিবার লাই আঁরার আমলনামা? তুই যদি জানি থাইক্কস দে হয়, 30,000 বছরর ফুলসেরাতর ফুল ইয়ান সাজাইয়স দে কিল্লাই? চুরুত্তুনও চিয়ন, কুরুত্তুনও ধার। সুবহানাল্লাহ। আল্লাহ তুই জানস, যদি জাইন্নস দে হয়, তইলে ঘামর ছোট, কেউর হানত লতি, কেউ সাঁতার কাটিবো, কেউর আঁডু ডুবিবো, তুই খোদায় ন জানস? মাতন না। জানে না? তো আল্লাহত্তে আছে দে কি? এক্কান জান্নাত, আর এক্কান জাহান্নাম। ইয়া ইতারারে বন্ধ গরি দিবাল্লা হইদিন আঁর গত ফরিবাল্লা দিবাল্লা হইলাম দে বাতাস। ইতারা এইল্লা দুশমনি গইল্লে হইলে অইবো, হন হন ফরে। আর হতক্ষণ বাদে আঁত্তু উডি যন ফরিবো। আর আছে না জাগা? ইতারা মাইকত ফরের দে শোনা, আঁর গত ফরে ফেলে দঅ না। সালাতুন ইয়া সালাতুন ইয়া রাসূলুল্লাহ। بنا آسماں منزل ابن مریم، گیلاں مکاں تاجدار مدینہ، সালাতুন ইয়া। আসুন জগতের বন্ধুরা, প্রসঙ্গটা নিতে বারবার প্রশ্ন চলে আসে, মাওলা, গোটা বিশ্বের চরাচরে মা দামি, জান দামি, পানি দামি, আরশ দামি, কুরসি দামি, লৌহ দামি, মাওলা, আসল কোনটি দামি? অনেকেই বলে নবী, নবী, নবী। সত্যি, নবীকে মাফন করি কেমন করে? আমরা তো এতটুকু বুঝি, বাবা আব্দুল্লাহর পিঠ, মা আমেনার পেট দিয়ে ঈদে মিলাদুন্নবী, ঠিক কিনা? আরো জোরে বলতে হবে। কিন্তু বন্ধুরা, বাবারা, আমরা আছি নার কাটা না নার লাগা? আঁরা কি নার লাগিয়াই না মাতুন না নার হাডাই? মাতন না কেনে? নার হাডাই দে? অন্য শুদ্ধ নার হাডাই। বুঝি হইতে লাগবে না, না বুঝি হইতে লাগবে? জোশ লাই, বংশ লাই। আঁরা কি নার হাইট্টে আইস্যি না? আচ্ছা, এই তো ওলামায়ে কেরাম অক্কল আছে। আঁর নবী কি নার হাইট্টে আইস্যে না? না? ওই নেবে না? সুন্নি বলে আঁরা। দুনিয়ার মানুষ অক্কল বেক্কুন মার গর্ভ দি আইস্তে সমত নারিয়ে লাগা, মার বুকুত দুধ হাইবার লাই আল্লায় সৃষ্টি গরি দিয়ে দে। আঁর নবীর নারিয়ান মকতুআন হাডা, দুনিয়ার জগতরে দেহাই দে, মানুষর রূপ দিয়েরে আঁর মুস্তফারে ফাটাই দিয়ে হয়। আরে আব্দুল্লাহ তো মা আমেনা ন, আদম বানাইবার 14,000 বছর আগে আঁর নবী বানাই। হন আব্দুল্লাহ তো আমেনা চিন্তা গরো তো বেয়াক্কলর জাত। বরঞ্চ আমেনা তোর ফেডদি ফাইয়ুস দে, অমা, এতাল্লাই তোরে ধন্যবাদ জানাই দি। آمنہ تجھ کو مبارک شاہ کی میلاد ہو، تیرا آنگن نور بن کے گھر کا گھر سب نور ہے۔ ঠিক না বেঠিক? কিওর আমেনা? কিওর আব্দুল্লাহ? আসল হন্ডে? ইয়া রাসূলুল্লাহ, অনত্তুন তো মনে হদ্দে, তো নবীর ওয়াজ উনিবেন না মুলইর ওয়াজ উনিবেন? মুলই তো হালবেন না সিধা না। আঁর নবীয়ে হদ্দে, ও রসুল, অনে নবী হদ্দে, হদ্দে, أنا نبي وآدم بين الروح والجسد। সুবহানাল্লাহ। أنا نبي وآدم بين الماء والطين। আঁই হদ্দে নবী, যেঁত্তে আদম মেডি অদ্দে ফুরুর ভিতর, আদম রুহ ন আইয়ে, শরীর লইয়েরে বই রইয়ে। সুবহানাল্লাহ। আর তো 3 মিনিট, বুঝাই বেলা আর হ মিনিট লাগবে, যা হোক। বন্ধুরা আমার, প্রশ্ন যখন এসে গেল, গোটা বিশ্বের চরাচরে হাফেজে কোরআন যারা, আলেমে দ্বীন যারা, একটা থাপ্পড় দিয়ে নামাইয়ে দেবেন। কোনো মা সন্তান জন্ম দিয়ে থাকলে ছেলে স্টুডেন্টের, আল্লাহ কোনো রসুলকে, কোনো নবীকে 1,24,000, 2,60,000, 3,36,000, নবী রসুল বানাই, আরশো মুআল্লার মেহমান বানাই নাই। এই সুন্নি জনতারা, খোদার জাতের কসম, আল্লাহ কোনো বাতিল ফিরকার পক্ষে নাই, একমাত্র সুন্নি জনতার পক্ষে আমার মুনিব মওলা আছে। ঠিক না বেঠিক? কোনো বাতিল ফিরকার লই আছে না? এতল্লাই গাউসুল আজম হইলো সুন্নি অলর হাছে, গরিবে নওয়াজ হইলো সুন্নি অলর হাছে, গাউসুল আজম মাইজভান্ডার হইলো সুন্নি অলর হাছে, আরো বেতাগী আস্তানা হইলো সুন্নি অলর হাছে, মোহাম্মদ শাহ হুজুর হইলো সুন্নি অলর হাছে, শাহেনশাহে সিরিকোট হইলো সুন্নি অলর হাছে, বেলায়েতর অলি আল্লাহ বেয়াগ্গুন সুন্নি অলর হাছে। কোনো বাতিল ফিরকার হাছে অলি আছে না? বেয়াগ্গুন বলি আছে। ঠিক না বেঠিক? তাইলে উগ্গো চাই গাউসুল আজমর মতন দেহন চাই। ফারিবো না দেহাইত? সুন্নি অলে ফারে না ন ফারে? বন্ধু অল, বাপ অল, ভাই অল, ইমান তাজা গরন। আল্লাহর কোরআনত্তুন জিজ্ঞাস গইত্তাম গেলাম, মওলা, গোটা বিশ্বর চরাচরত আল্লাহ দামি সম্পদ কি বানাইয়্যো কেনা হঅ? আল্লাহ হদ্দে মা ন, বাপ ন, ধন ন, দৌলত ন, ফানি ন, বাতাস ন, প্রেসিডেন্ট ন, মন্ত্রী ন, এমপি ন, সূর্য ন, চাঁদ ন, মেঘমালা ন, উল্কা ন, আল্লাহ হীরা ন, স্বর্ণ ন, মানিক মুতি নি হন? হদ্দে না, না, না। إذ بعث فيهم رسولا। বড় গরি হঅ না সুবহানাল্লাহ। ইয়ারা মুলই অলে হদুন হদ্দে রসুল, রসুল, রসুল। আরে রসুলর মর্যাদা হন্ডে? আল্লাহ হদ্দে আঁর কুদরতর আতত রাখি দি। আল্লাহ হত্তে দেহাইবা দে? হদ্দে কিয়ামতর ময়দান যেত্তে অইবো এত্তে। আলা হযরতে লেখ্যি, عرش حق ہے مسند رفعت رسول، عرش حق ہے مسند رفعت، دیکھنی ہے حشر میں، دیکھنی ہے حشر میں عزت رسول اللہ کی، دیکھنی ہے حشر میں عزت رسول اللہ کی۔ আছে না নাই? আলা হযরতের কলম, নবীর প্রেমের মামলা। عسى أن يبعثك ربك مقاما محمودا। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। এই বিশ্ববাসীরা, রাউজান থানার হরদিয়াবাসীরা, ঈমান তাজা করে নিন। জগৎকে মাতায় দিলেন, ও মাওলা, একটি উত্তর দিয়ে দাও। আল্লাহর কোরআন বলতে লাগলেন, إذ بعث, লাম তাকিদ, কফ তাকিদ, যেন সন্দেহ আঁকড়াইতে না পারে। لقد من الله على المسلمين নয়, على المؤمنين। আহলে সুন্নাতুল জামাত মুমিনের দাবিদার, মুসলমানের দাবিদার না। কারণ 71টি দল, 72টি দল জাহান্নামে যাবে। ستفترق أمتي 73 ملة كلهم في النار إلا ملة واحدة। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহানাল্লাহ। অনতিবিলম্বে আমার উম্মতদের মধ্যে 73টি দলের ডিভিশন হবে, 72টি দল জাহান্নামে যাবে, একটি দল জান্নাতি হবে। ও মুনিব, এ আমার মুনিব মাওলা মুস্তফারে, উত্তর চাই, একটি দল জান্নাতি দল, من هي الملة؟ قالوا يا رسول الله، قال رسول الله صلى الله عليه وسلم، ما أنا عليه وأصحابي। আমার প্রিয় রাসূল ডিক্লারেশন দিয়ে দিলেন, 72টি দল জাহান্নামী, একটি দল জান্নাতি হবে। ইয়া রাসূলুল্লাহ, ওই জান্নাতি দলের পরিচিতি চাই। আমার নবী পরিচয় করাই দিলেন, ما أنا عليه وأصحابي, যেই দলের মধ্যে আমি রসুল থাকবো, যেই দলের মধ্যে আমার সাহাবীরা থাকবে, ওই দল একমাত্র জান্নাতি দল হবে। একটু জোরে বলুন না সুবহানাল্লাহ। আমার বাবা একটা কলাম লিখে যান, এখনো অনেক হুজুররা জানে না এই নাতটা কে লিখছে। এটা কণ্ঠ দিছি আমি, লিখেছেন আমার বাবা। সুবহানাল্লাহ। 72 فرقہ باطل ایک، فرقہ اہل ناجی ہے۔ জোরে বলবেন না সুবহানাল্লাহ। باطل، فرقہ باطل ایک، فرقہ اہل ناجی ہے، وہ اہل سنت والجماعت ہے، واللہ اللہ باقی ہے، وہ اہل سنت والجماعت ہے، واللہ اللہ باقی ہے۔ সারা দুনিয়া। জাহান্নামি কয়টি দল? জান্নাতি কয়টি দল? ওই দলের নাম কি? আহলে সুন্নাতুল, আরো জোরে বলতে হবে। এটা আমার ভাষা না, নবীর ভাষা। তার সুন্নিদের সাথে নবী আছে না নাই? সাহাবীরা আছে না নাই? আমাদের নবী কি মরা নবী? আমাদের নবী কি মাইট্যা নবী? আমাদের নবী কি বাপদাদার মতন নবী? আমাদের নবী কি গুনাহগার নবী? আমাদের নবী কি গায়েব জানে না নবী? আমাদের নবী কি গুনাহগার নবী? আর জোরে। আমাদের নবী কি পাওয়ারলেস নবী? তো আমাদের নবী কোন নবী? সুবহানাল্লাহ বলবেন না? আলা হযরতের প্রেম, تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں۔ تیرا مسند ناز ہے عرش بریں، تیرا محرم راز ہے روح امیں، تو ہی سرور ہر دو جہاں ہے شاہاں، تو ہی سرور ہر دو جہاں ہے شاہاں، تیرا مثل، تیرا مثل نہیں ہے، خدا کی قسم تیرا مثل نہیں ہے، خدا کی قسم ہے کلام الٰہی میں شمس و ضحیٰ۔ আর একটু জোরে বলবেন না, সুবহানাল্লাহ। বন্ধুরা, বাবারা, ভাইরা আমার, আলা হযরতের কবিতা দিয়া নবী প্রেমের মামলা জাহের করে দিলেন। দুনিয়ার জগতে অসংখ্য শায়েররা আছে, যার পঙ্কোক্তির মধ্য দিয়ে অতুলনীয় পঙ্কোক্তি, খোদার কসম দিয়ে দিলেন, সুবহানাল্লাহ। খবরদার, আমার নবীকে মাটি বলবা না, আমার নবীকে বাবা, কাকু, দাদা বলবা না। আমার নবীকে কি বলবো? ইমামে আহলে সুন্নাত বলতে লাগলেন, খবরদার, কি বলবে? এখনো পরিচয় দেয় নাই, এতটুকু পরিচয় পেলাম, 1,24,000, 2,60,000, 3,36,000, বেশ আর কম নবী রসুল নাই। মৌলা, কাউকে আরশ মুআল্লার মেহমান বানাও নাই, আমার নবীকে কেন আরশ মুআল্লার মেহমান বানাইলে? একটু জোরে বলুন না সুবহানাল্লাহ, আরো জোরে। বন্ধুরা, বাবারা আমার, এই নাজের কথা বলতে গেলে সময়ের পরিধি ভাঙবে। আমার জেহাদি ভাই চলে আসলেন, আমি কি করবো এখন? তারপরে তো ফিনিশিং দিতে হবে, ঠিক না? কালকে আমাদের তাহিরি সাহেব উঠতে দেয় নাই, তা আজকে উঠতে না দিলেও আমার যেতে হবে। কিন্তু এখান থেকে কোথায়? একদম বোয়ালখালী, ওখান থেকে আবার ফুটিয়া। মেহেরবানি চাই। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, মুনাজিরে মিল্লাত, মুফতিয়ে মিল্লাত, আল্লামা আলাউদ্দিন জেহাদি সাহেব কিবলা, আল্লাহ কবুল করুন। উনি আসতে 9টা বেজে গেছে কিন্তু। ও বাবা। বন্ধুরা আমার, আমি কিন্তু দুটো বিষয় একসাথে নিয়ে আসছি। আপনারা কিছু মনে না করলেও আমার কিন্তু মনে আছে ভালো করে। জবাবগুলো না দিলে আবার কালকে বলবেন যে এরা তো 36 বছর 10 দিন ন পারেন। আল্লাহরে কি জবাব দিবেন? এই মুলই অলে কি জবাব দিবেন? এই ফির অলে কি জবাব দিবেন? আরো রোজের না জাগা আছে না, রানি ন পারেন দে। আর গোটা 64 জেলা হাই 10খান রাষ্ট্র হবে না। আমিন হন না। কিন্তু অনরে অরে দিয়ে জমিনত আঁর দাদারও জাগা, আঁর বড় বড় জাগা। ঠিক না বেঠিক? এডে বেতাগী আস্তানা শরীফর জাগা অইতে কিন্তু না। এডে বেগ্গুন হুজুরর মুরিদান আছে অইতে কিন্তু না। তে এডে আছে না যে গাইন ন পারে। এক জররা হিংসে, এক জররা লোভ, এক জররা অহংকার। আবার হইরাই, ইবা আলেম না জালেম, অলি না বলি? আল্লাহ আঁরারে সুবন্ধুর প্রতীক বানাক। সালাতুন ইয়া سخت مشکل میں پڑا ہوں آج ہم، اے میرے مشکل کشا فریاد سرا دنیا۔ আসুন বাবারা, মারহাবা, আলহামদুলিল্লাহ বলেন না। টিঁয়া টুয়া কেতে ন থাইলে উদ্ধার গরি লন। ইত্তুন বৈঠকত্তুন উডিবার আগে যেন আল্লাহ জিন্দেগির গুনা মাফ গরি দে। আঁই হইদ্দিন আঁর নবীয়ে হইবো দে, সুবহানাল্লাহ হন না। আর বইর ভাষা বন্ধ গরিলাম, ফিনিশিং দি দিন, সুবহানাল্লাহ হন না। হতা শেষ গরি ন ফারি দে, এক্কানর ফর এক্কান আইজে দা কিত্তা। সাহাবী রসুল হযরতে সওবান রাদিয়াল্লাহু তাআলা আনহু, আমার প্রিয় রসুলের, আঁর নবীর নুরানি প্রেমর সমত মনত্তুন যেত্তে তস্করা ফাই, হো হো গরি কাঁদের, ইয়া রাসূলুল্লাহ, আঁত্তে কাঁদিবার হারন, আঁর দাড়ি ফাকনা কা দেইলাম, হালিয়ে যুদি আঁই মারা যাই, আঁর নবী যুদি হায়াতুর রসুল বাঁচি থাই, ইয়াতোবা আঁই গোলাম, নবী অইলদে মুনিব, নবী থাইবো দে নবীর কাতারত, গোলাম থাইবো দে গোলামর কাতারত। ও রসুল, আঁর দাড়ি যেত্তে ফাকনা, আঁরে মউতে ডাক মারের। এহন আঁত্তে স্বস্তি বোধ ন অর। আঁই দুনিয়াত্তুন যনর ফরে বাজারত গেলি নবীর হতা মনত ফইল্লে আই গেলাম। হুজরায়ে পাকত আই নবী চাইলাম, মসজিদে নববীত আই নবী চাইলাম। নবী চাইবাল্লাই মনত ফইল্লে নবীর চেহারা দেক্কি, কিন্তু মারা গেলি, ও রসুল, আঁই হডে থাইক্কুম, অনে নবী হডে থাইবান? ইয়া রাসূলুল্লাহ, আঁই সওবান যুদি দুনিয়াত্তুন মারা যাই, দুনিয়া ছেড়ে নবী সংসার থাই ন ফারিম। ও রসুল, আঁই কবরত কেনে থাইক্কুম? আঁর অন্তরর মধ্যে শান্তি নাই, এতল্লাই আঁই কাঁদির। বড় গরি হন না সুবহান। আতিক্কে আঁর নবী নুরানি চেহারা মলিন গরি ফেলাইয়ে, ইয়ান তো গোফন ব্যাপার। আঁর নবীর হুকুম তো আঁর খোদার হুকুম তো লাইবো। আন-নাবিয়্যু আওলা, না, না, এই পৃথিবীর জগৎবাসী অল, প্রিয় রসুলর নুরানি কথাবার্তা বেয়াক্কিন আঁর খোদার কওল, জোরে জোরে হন না সুবহান। এতল্লাই আঁর নবীয়ে চিন্তামগ্ন অইয়ে, উম্মতরে হইল্লে জোয়াব দিয়ুম, অন্তর তো ফাটি যার, আঁর নবীরে প্রশ্ন গরি ফেলাই। আল্লাহ হদ্দে, জিবরিল, দৌড় দি যাও, আঁর মুস্তফার চেহারা কা মলিন অইয়ে ফানলা? সওবানে প্রশ্ন গইজ্জে দে বড় জটিল প্রশ্ন। এন্তেকালর ফরে দুনিয়াত আনা নবীর ফর, দুনিয়াত্তুন যনর ফরে মুস্তফার ফাগলামি কেন অইবো? নবী কেনে দেইক্কুম হই যেত্তে ভয় লই। আঁই খোদায় হই বুলি হও। আর সওবানরে উত্তর দিবাল্লাই, ইয়া রাসূলুল্লাহ, দুরি, আসসালাতু ওয়াসসালামু আলাইকা ইয়া রাসূলুল্লাহ, ওয়া মান ইউতিইল্লাহা ওয়ার রাসূলা ফাউলাইকা মাআল্লাযীনা আনআমাল্লাহু আলাইহিম মিনান নাবিয়্যিনা ওয়াস সিদ্দিকিনা ওয়াশ শুহাদাই ওয়াস সালিহিন ওয়া হাসুনা উলাইকা রফিকা। উচ্চ আওয়াজ দিয়ে বলবেন না সুবহান। অবুক, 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 অবুক। হযরতে সওবান রাদিয়াল্লাহু তাআলা নবীর প্রেমত পড়ি, নবী ছাড়া থাই ন ফাইজ্জুম। আল্লাহ হদ্দে, ইয়া রাসূলুল্লাহ, অনে নবী কেনে নিজাম মারি বই থাইবেন? আঁর নবীর হতা তো ইন আঁই খোদার হতা। বড় গরি না সুবহানাল্লাহ। আরো বড় গরি হন না। এতল্লাই নবীর হতা যেত্তে খোদার হতা। ইয়া বারি ইলাহ, আঁই সওবানরে কি জোয়াব দিয়ুম? আঁর খোদায় হদ্দে, ও জিবরিল, আঁর নবীয়ে জানে, জানে, জানে। কিন্তু কিছু কিছু হতা মুনিবর হুকুম ছাড়া ন হয়। عالم الغيب فلا يظهر على غيبه أحدا إلا من ارتضى من رسول। বড় গরি হন না সুবহান। কেউ যদি মুখর কানর ফাড়া দি বাইর গরে, আঁর নবীয়ে গায়েব ন জানে, লগে লগে ইমান ক্যান্সেল। ইতে উগ্গা কোরআনর আয়াত ন মানে, ঠিক না বেঠিক? আল্লাহ হদ্দে খবরদার, আঁর নবীয়ে গায়েব জানে দে ন। আঁর নবীর মামলাত আঁই খোদায় এলান দির, বড় গরি হন না সুবহান। وما هو على الغيب بضنين। আর এক্কানা বড় গরি হন না সুবহানাল্লাহ। আর হযরতে প্রেমের কলম মারি দি, اور کوئی غیب تو کیا تم سے نہاں ہو بھلا، اور کوئی غیب تو کیا تم سے نہاں ہو بھلا، جب نہ خدا ہی چھپا تم پہ کروڑوں درود۔ বড় গরি হন না সুবহানাল্লাহ। ও হলদিয়াবাসী অল, আঁর দাদার দাদার পীরে মুকাম্মলর গোলাম অল, শাহেনশাহে সিরিকোটর গোলাম অল, ইমান তাজা গরি লন, গোটা বিশ্বরে হাঁফাই দের। আল্লাহ, 1,24,000, 2,60,000, 3,36,000, বেশি আর কম, হনো নবী রসুলরে আরশর মেহমান ন বানাও। আঁর নবীরে কিল্লাই বানাইয়্যো দে? হদ্দে খবরদার, তোরার গালর ফাড়া বেড়া বেড়াই, জুতা ফিরা গরিবার লাই, ঝাড়া ফুরানোর বাড়ি দিবার লাই, যারা আঁর মুস্তফারে সাধারণ বুলি হর, গায়েব ন জানে বুলি হর, মরা বুলি হর, পাওয়ারলেস বুলি হর, গুনাগার বুলি হর, বাপ চাচা চৌদ্দ খানদানর মতন হর, আঁর নবীরে পাওয়ারলেস বুলি ডিক্লারেশন দর, গুনাগার বুলি হর, আঁই মওলা আঁর মুস্তফারে আরশে মুআল্লাত আনি প্রথম জবাব দিলাম দে, 18,000 মখলুকাত এক ফাল্লাত, আঁর নবী এক ফাল্লাত, দুনিয়ার নবী অক্কল বেক্কুন এক ফাল্লাত, আঁর নবী এক ফাল্লাত। মানুষ তো দূরর হতা, এই সেই হবি দূরর হতা, হনো নবীর মতন আঁর নবীরে হই ন ফারে। تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والا، میرے چشم عالم سے چھپ جانے والا۔ নবী মরে নে হনো? আল্লাহ হদ্দে ইয়া রাসূলুল্লাহ আইয়্যন না। হন্ডে? যেন্ডে আজরাইল, যেডে জিব্রাইল, যেডে মিকাইল, যেডে ইসরাফিল, যেডে হনো নবী, যেডে 18,000 মখলুকাত, কিয়াই যাইবার ক্ষমতা নাই। আল্লাহ এডে কিল্লাই তোঁয়ার নবীরে নিয়্যো দে? হদ্দে গালর ফাড়ার মধ্যে চুনহারি মাখিবার লাই। হুঁশিয়ার, আঁর নবীরে কেয়ার মতন যেন হই ন ফারে। গায়েব ন জানে যেন হই ন ফারে, মরা যেন হই ন ফারে। আঁর নবীরে যেন মাসুম বানাই দিয়েন প্রকাশ গরি দিতাম। সুবহানাল্লাহ। পাওয়ার হদ্দুর, যেডে আল্লাহ, এডে আঁর নবী। ورفعنا لك ذكرك। সুবহানাল্লাহ। ইয়া আলা হযরতর কলি تیرا مسند ناز، لم يأت نظيرك في نظر। সুবহানাল্লাহ। আর এত্তুন আনিয়েরে, جس کا کوئی ثانی نہیں، وہ نبی، وہ نبی، جس کا کوئی ثانی نہیں، جس کا کوئی ثانی نہیں، وہ نبی ہمارا ہے، مصطفیٰ کی عظمت کا، مصطفیٰ کی عظمت کا حد ہے نہ کنارہ ہے، حد ہے نہ کنارہ ہے۔ সুবহানাল্লাহ। زوروں پر ہے طوفان بھی، ڈگمگایا نیا بھی۔ زوروں پر ہے طوفان بھی، زوروں پر ہے طوفان بھی، ڈگمگایا نیا بھی۔ آپ جب کرم کر دے، آپ جب کرم کر دے تو سامنے کنارہ ہے، آپ جب کرم کر دے تو سامنے۔ ঠিক কি না? আর যাব না, সুবহানাল্লাহ বলেন না। অ বা, বুঝতে হষ্ট অইয়ে না হনো? ঈদে মিলাদুন্নবীর দাম আছে না নাই? নবীর দাম হদ্দুর কিয়ামতর মাঠত? আল্লাহ হন কিয়ামতর মাঠত। আল্লাহ হদ্দে কিয়ামতর মাঠ বানাই দে, ও রসুল, অনে ফরিচয় দিবেন দে আঁই খোদার মকামে শেফা, মকামে মাহমুদ বানাই, আঁই খোদায় ফরিচয় দিয়ুম দে অনে নবীর। আলা হযরতর প্রেমর কলি, بس اتنا سبب ہے انعقادِ بزمِ محشر کا کہ تیری شانِ محبوبی دکھائی جانے والی ہے۔ এগ্গুয়া সাহাবী, ইবা অইলদে সাওবান, আঁর নবীয়ে এলান দেদ্দে, ও রসুল, নিজে কা হইতেন, আঁই খোদায় হই দির, হালিয়ে কিয়ামতর মাঠত, কবরত, ময়দানে মাহশরত, আল্লায় হদ্দে, ومن يطع الله والرسول فأولئك مع الذين أنعم الله عليهم من النبيين। এতল্লা হাদিস ইবার উত্তরত, أنت مع من أحببت, ইয়া রাসূলুল্লাহ, অনে আঁরে কি হইবেন দিয়া متى الساعة? আঁর নবী হদ্দে, ما أعددت لها। সাহাবী হদ্দে, ما أعددت لها। তুই এনে বাহাদুরি কা গরর? হদ্দে, ولكن أحب الله ورسوله। বড় গরি না, সুবহানাল্লাহ। আঁত্তে নামাজ নাই, রোজা নাই, হজ নাই, যাকাত নাই, কিন্তু রসুল, আঁই অনরে ভালোবাসি। বন্ধু, আল্লাহর গান দেখি নে? আল্লাহ দেহা কেল্লই নে? আল্লাহ হত্তর হইত্তরি নে? আল্লাহ হদ্দে আঁরে ফাইবাল্লাই মন চাইলি, তান মুস্তফার কদম। আর এক্কানা বড় গরি হন না, সুবহানাল্লাহ। ইবা অইলদে আয়াতর শানর উগ্গুয়া সাহাবী হইল। ইত্তুন যদি লড়ি আঁই সিদ্দিক আকবর ফাইজ্জুমা শেষ গরির, ওমর ইবনে খাত্তাব ফাইজ্জুমা শেষ গরির, হযরতে আব্দুল্লাহ ইবনে আমর শেষ গরিত ফাইজ্জুম না, আনাস ইবনে মালিক ফাইজ্জুম না শেষ গরির, মওলা আলী, ওসমান গনি ফাইজ্জুম না। আল্লাহ আমাদেরকে কবুল করুন। একই বিষয় ফাইলে আগামী যদি হনোদিন আইত পারি আবার রাখিবেন, আবার রাখিবেন। আল্লাহ হদ্দুর শেষ অইছে আইয়ুম। আল্লাহ আঁরা বেক্কুনরে কবুল গরো।